নমস্কাৰ and welcome back to my YouTube channel. আপোনালোকে চাই আছে মোৰ YouTube channel শইকীয়া ভাইটি vlogs. তো গাইস আজি আমি যাম পিকনিক খাবলে NHPC ত। তো তাকে বলো আপোনালোকৰ লগত অলপ শেয়াৰ কৰো। বলক ভিডিওটো আৰম্ভ কৰো। তো গাইস এতিয়া আমি আহি আছো NHPC লে। सजना जी मैनू छड़ के नहीं जाना कदी झूठे वादे सही दिल से निभाना कदी लंबी रातें सही ख्वाब तो दिखाना कदी मैं हूँ तारा तेरा चांद बन जाना कदी परदेसी तेनों जरा जिस्म का शौक नहीं दिल दीवाने तेनों बेवफा का रोग नहीं कुड़ियों दा मेला कुड़ी नाल तेरी मौज नहीं तू ही है रब तुझे रब की कोई खोज नहीं जाने मेरी जानी पर जानी मैनू छड़ना नहीं होनी तेरी याद हर दफा कौन समझाए जब टूट जाए साए हाय रब जब हो वही सजना जी तेरे बिना जिया लागे ना हम रब से मांगे तुझे और कुछ मांगे ना लकीरें साथ मांगे गेरों का रंग भावे ना। তো গাইস এতিয়া আমি NHPC ওচৰ পাই গলোহি। গোগামুখ খাৰি আহিলো আমি এতিয়া। অৰুণাচল প্ৰদেশ সমান হ'ল। NHPC গেট পাম এতিয়া। অলপ আগত আমি NHPC গেট পাম। আমি এতিয়া NHPC গেট পাম। सजना जी मैनू छड़ के नहीं जाना कदी झूठे वादे सही दिल से निभाना कदी लंबी रातें सही ख्वाब तो दिखाना कदी मैं हूँ तारा तेरा चांद তো গাইস এতিয়া আমি পাই গলোহি NHPC जरा जिस्म का शौक नहीं दिल दीवाने तेनों बेवफा का আমি মামাৰ গাড়ীত আহিছিলো আমি। तेरी मौज नहीं तू ही है रब तुझे रब की कोई खोज नहीं जाने मेरी जानी पर जानी मैनू छड़ना नहीं होनी तेरी याद हर दफा कौन समझाए जब ইয়াত প্লেচটো ইমান ধুনীয়া মানে মই আপোনালোকক বুজাব পৰা নাই, মোৰ ইমান ভাল লাগিছে প্লেচটো দেখি। আমি টোটেল 6জন মানুহ আহিছো। सजना जी तेरे बिना जिया लागे গাইস এতিয়া আমি খানা খাবলৈ জুই চুই ধৰিছোহি। আমি একদিন খাম খানা। मांगे गेरों का रंग भावे ना এইফালে আৰু এটা পিকনিক পাৰ্টি আছে। ही मन को भावे ना আমি প্ৰথমতে ইফালে খাম বুলি ভাবিছিলো, কিন্তু ইমান বতাহ সেইফালে খাব নোৱাৰিলো, সেইকাৰণে ইয়ালে। कहने को গাইস এতিয়া আমাৰ মাংস ৰেডি কৰি আছে চুঙাত ভৰাবলে। बिन चांदनी नी এয়া আমাৰ মাংস চুঙাত ভৰাব এতিয়া। গাইস এতিয়া আমাৰ মাংস ভাজি আছে আৰু এইফালে চুঙা পুৰি আছে। তো গাইস এতিয়া আমাৰ চুঙাৰ পৰা মাংস উলিয়াই আছে। চুঙাত দিয়া মাংস খোৱাৰ টেষ্টেই বেলেগ। তো গাইস এতিয়া আমাৰ এয়া খাব হৈ গ'ল, চবে খাই আছে। তো গাইস এতিয়া আমি ভাত পানী খাই অলপ ফটো চটো মাৰিবৰ কাৰণে আহিছো নৈ কাষলে।
सजना जी मैनू छड़ के नहीं जाना कदी झूठे वादे सही दिल से निभाना कदी लंबी रातें सही ख्वाब तो दिखाना कदी मैं हूँ तारा तेरा चांद बन जाना कदी परदेसी तेनू जरा जिस्म का शौक नहीं दिल दीवाने तेनू बेवफा का रोग नहीं कुड़ियों दा मेला कुड़ी नाल तेरी मौज नहीं तू ही है रब तुझे रब की कोई खोज नहीं जान मेरी जानी पर जानी গাইজ আপোনালোকে যে দেখিছে এই দলংখন দি মানুহ যাবলৈ নিদিয়ে ইয়াদি যিটো মানে NSPCৰ কাম চলি আছে তালে শিল নি থাকে ইয়াদি গাইজ এতিয়া আমি ফটো চটো মাৰি আহিছো নদী বান্ধটো চাবলৈ सजना जी तेरे बिना जिया लागे ना हम रब से मांगे तुझे और कुछ मांगे ना लकीरें साथ मांगे गेरों का रंग भावे ना किस्मत मंजूरी ना दे तू ही मन को भावे हाँ परदेसी बिना तेरे शहर की गलियां सुनी होली में रंग नहीं ईदी में भी चांदनी नहीं कहने को मीना ये मोहब्बत वाला झूठा है साजन बिन सजनी चांद बिन चांदनी नहीं তো গাইজ মই আপোনালোকক দেখুৱাইছিলোঁ যিখন দলং শিল আহি থাকে বুলি কৈছিলোঁ সেই দলংখন ইয়ালৈকে আছে শিলবিলাক আহি ইয়াত জমা হয়হি আৰু ইয়াৰ পৰাই নদী বান্ধটোৰ কাম কৰিবলৈ লৈ যায় শিলবিলাক এইখন চাওক দলংখন তো গাইজ এতিয়া আমি উভতি আহিলোঁ NSPCৰ পৰা আজিলৈ ইমানেই যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অল কৰি দিব জয় আই অসম